ดงเมื่อกี้เดี๋ยวค่อยไปจ้ะ เอาตรงนี้ก่อน มันอยู่ใกล้ภูถัง เดี๋ยวจะวิ่งไปวิ่งมา เป็นผีบ้าอยู่ หยุมเอาเลยเด้อ เห็ดกอเดียว ดูนะคะ ข้างหลังนู่นยิ่งแต่เยอะพี่น้อง เห็ดจ้ะ เอ้ย ดงเห็ด มาเด้อจ้ะ ถึงเวลามาเก็บแล้ว แม่ ตั้งแต่คลิปที่ผ่านมา ไปกินข้าวกลับมายังไง ตั้งแต่ปากทางมา ไม่ถึงดงนี่สักที ถึงแล้วจ้ะทีนี้ ดงนู่นเดี๋ยวค่อยไปเอาเนาะ โอ้ย งามแท้ ดงเมื่อกี้เดี๋ยวค่อยไปจ้ะ เอาตรงนี้ก่อน มันอยู่ใกล้ภูถัง เดี๋ยวจะวิ่งไปวิ่งมา เป็นผีบ้าอยู่ ไป นี่ค่ะ งามๆ เลยจ้ะ ให้ดูคุณภาพของเขา ไอ้ก็คือว่าลาดดู เดินลุยหญ้ามอสเมื่อกี้นี่เหนื่อยเด้อพี่น้องเด้อ ยายขออนุญาตรีแลกซ์นิดนึง นั่งถอดตรงนี้ก่อน แล้วค่อยเดินกลับไป แหม เมื่อกี้ตกเกือบขาหักน่ะ เก็บไล่ไปเป็นดอนๆ เลยเนาะพี่น้องเนาะ มาเด้อ ใครจะมาช่วย สุดมันเด้ ใส่หลงคุแล้วพี่น้องเอ้ย เหลือโตนมีด ขอใช้มีดให้เป็นประโยชน์ก่อนเด้อพี่น้องเด้อ แม่ เอามาไม่ได้ใช้เลยนี่ อุ้ย หยุมเอาจักกอเถอะไป น่ะ เห็นแต่โตเขาก็ยังงามเลย งามคักพี่น้องเอ้ย กอเดียวจ้ะ กอนี่ เอาไงดีนะ ใช้มีดให้เป็นประโยชน์ก่อน นี่ค่ะ งามเลย เขี่ยแต่ดอกใหญ่ๆ เด้อพี่น้องเด้อ งาม หาที่หย่อนขาแทบไม่มีน่ะพี่น้องเอ้ย แหวกเอาเด้อ กลัวทับดอกน้อยเขา หยุมเอาเลยเด้อ มันหนาจัดจ้ะ ถึงจะดอกเล็กเหลือไว้ก็ขึ้นราหมด จ้า ปุ้มเลยจ้า วางไว้ก่อน มันหนาจัด ต้องเอาออก ไม่งั้นก็จะขึ้นราหมด ดูเห็ดกอเดียว ยังไม่ถึงดอนนู่นเลยพี่น้องเอ้ย เอาดอนนี้ก่อนเด้อ เอาดอนนี้ก่อนจ้า อย่าเพิ่งเปิดหนีไปไหนเด้อ ช่วยกันเอาดอนนี้ให้หมดก่อน ค่อยไปดอนนู่น เหลือถังอีกใบหนึ่งอยู่จ้ะ อุ้ย ถังทับเห็ด สองไม้สองมือแล้วจ้ะ เอาลากเข้าไว้ เมื่อกี้ถังทับตรงนี้แบนหมดเลย มันเยอะจัดจ้ะ เหลือดอกเล็กๆ เต็ม เอาดอกใหญ่นี่ เอา เสียงอะไรตกกระจาย เออ ย่านเด้อ มาคนเดียวตั้งหลายชั่วโมงแล้วนี่ ดอกเล็กๆ ยังเหลือเต็มอยู่จ้ะ ไปเอาดอนใหญ่นู่นเนาะ ตามมาเด้อจ้ะเด้อ ที่เก็บไว้เมื่อกี้ อยู่ตรงนี้ ไม่ลืมที่จ้ะ เพราะว่าตรงนี้เก็บทุกปี เนี่ย ดอกใหญ่ๆ พาพี่น้องเดินจักหน่อยก่อน มองแต่ดอกเห็ดเวียนหน้าเนาะพี่น้องเนาะ ดูป่าเขาเบิ่ง โอ้ย ดู ป่าตรงนี้ ออนซอน มีแต่ดอกใหญ่ๆ แต่อันนี้ติดเห็ดเมา ไม่เอาเด้อ ตาดีๆ ได้เห็นว่ากันนี่ก็ เดินหักเอาเลยจ้ะ อ้าว ถังมันเต็มมันหนัก จะเอามาทำอะไรยาย ก็เอาถังเปล่านู่นน่ะ ดอก ปาด ไอฟินระบายแล้วพี่น้องเอ้ย เดินไปเห็นไปก็อดเอาไม่ได้ หลายคัก ในดงเบอร์รี่ก็ยิ่งแต่ดอกใหญ่ เพราะว่าเขาชุ่มนั่นเองจ้ะ ปีนี้เห็ดเยอะจริงๆ อุ๊ย มือสอดไม่ได้ ได้ใบไม้มาด้วย นี่จ้ะ จะเต็มถังแล้วอันนั้น ป่าไหนดงไหนก็มีแต่เห็ดเด้อพี่น้องเด้อ ตอนนี้งานเข้าอยู่ดอก ได้ไปตัดรากอีกพี่น้อง เราจะต้องใส่ถุงเอาไว้แล้วจ้ะ ถังจะเต็มแล้ว เราจะใส่ถุงปูหิ้วเอาไว้เด้อ เกือบจะเหยียบ กับอย่าเหยียบเห็ดจ้ะ นี่ก็เป็นดงเป็นดอนไปหมด อยู่ใต้ต้นไม้นู่นพี่น้อง โอ้ย สะยืดมีแต่เห็ดจ้ะ หลายจริงๆ หลายอีหลีอีหลอ เก็บจนไม่เหนื่อย ไม่ใช่เยอะเก็บเหนื่อยเด้อ มันสนุกจ้ะ สนุกจริงๆ เลย เอาแต่ดอกใหญ่ๆ เนี่ย เอาออกจากป่าแทบไม่ไหวเลยพี่น้องเอ้ย อันนี้เปื่อย ดอกไหนกินได้ก็เอาไป ออเดอร์สองถัง เก็บไปห้าถัง ห้าถัง สามถังก็ไปนั่งเลือกจนอีกมือหงิกเลยเด้อ เลือกแล้วก็ไปทำลวกใส่ตู้ฟรีซเอาไว้จ้ะ สามถังนี่ก็ได้ประมาณหกถุงที่ว่าเราแช่ฟรีซแค่นั้นเด้อค่ะเด้อ สามถังอะ สวัสดีค่ะ เราต่อจากคลิปที่ผ่านมาเด้อจ้ะเด้อ คลิปที่ผ่านมาถ่ายทำอยู่ดีๆ แบตเตอรี่หมด อันนี้เห็ดมันเต็มถังแล้วจ้ะ มันเต็มถังก็เลยจะเอาใส่ถุงไว้เด้อจ้ะเด้อ เดี๋ยวเราใส่ถุงไว้ เราค่อยไปเก็บต่อ เพราะว่าเอาถังมาสองใบแล้วก็เอาถุงใบนึง เต็มแล้วจ้ะ อันนี้ก็ได้ค่อนแล้วจ้ะ อันนี้เต็ม อันนี้จะเอาไปตากแห้ง เด็ดเอาแต่สวยๆ เด็ดเอาเฉพาะใบของเขาแบบนี้ เฉพาะดอกของเขาแบบนี้ อันนั้นมีขาเห็ดด้วย อันนี้จะเอาไปกินเอง อันนี้เขาสั่ง ออเดอร์เขาสั่งให้ตัด คุณตาบอกว่าให้เด็ดเอาเฉพาะดอก ก็เสียดายเนาะพี่น้องเนาะ เจออันไหนงามๆ ขางามๆ ก็สาวเอาแล้ว เอาไว้ไปกินเองด้วย ใส่ถุงมือก่อน เดี๋ยวจะเอาถุงอันนี้ไปไว้ตรงปากทางออกเด้อจ้ะเด้อ จะได้ไม่ต้องกระเดือกไปไกล เดี๋ยวไป มันจะหลงที่ เดี๋ยวไปหมายที่เอาไว้ ต้นไม้ต้นนี้เด้อ มันจะได้จำง่ายจ้ะ เพราะว่าต้นสนมันเหมือนกันไปหมด ต้นนี้ต้นไม้มันตายอยู่ต้นหนึ่งเนี่ย เดี๋ยวไปไว้ตรงนี้ ไม่งั้นเดินอ้อมหาทั้งวันอีก มันจะลืมที่จ้ะ อยู่นี่เด้อ อยู่ต้นไม้นี่จ้ะ เนี่ย ต้นนี้ หมายเอาไว้จ้ะ ต้นนี้เป็นต้นไม้ตายนั่นเองจ้ะ เดี๋ยวไปต่อกันจ้ะ ดูจ้ะ เอาถุงมาเก็บยังไง มาเจอดงเห็ด น้องเอ้ย ดงเห็ดทั้งนั้น เยอะแยะไปหมด เดี๋ยวไปเอาถังก่อนเด้อ นู่นค่ะ เป็นป่าเป็นดงเลย โอ้ย ออนซอน มีแต่งามๆ เลยจ้ะอันนี้ เป็นดงเป็นดอนเลยจ้ะ มีแต่เห็ด มองไปทางนู้นก็เห็ด จะเก็บกันหวาดไหวไหมเนี่ย ดูค่ะ โหย หลายแท้ ไปเอากู้ถังก่อนเด้อ เนี่ย เลือกเอาจ้ะ มีแต่ดอกใหญ่ๆ งามๆ เลย ดอนนี่ เต็มไปหมด จะเดินไปเอาถัง เอาสามสี่ห้าดอกนี่ก่อน มันงาม ขาใหญ่ๆ เลยจ้ะ งามจ้ะ นี่อีก อุ้ย กองไว้นี่ ไปเอาถังก่อนเด้อ เนี่ย จะบอกว่าเดินยาก ขาไปครึ่งขาแล้วจ้ะ ตกหลุมตกบ่อ อุ้ย รองเท้าบูทขึ้นไหม อุ้ย โอ้ย มันมือ เก็บมันมือลืมกลับบ้านนะพี่น้อง ดูจ้ะ งามเลย สวยมาก ไปผัดวุ้นเส้นจ้ะ แซ่บเบอร์เลย ผัดปนกับวุ้นเส้น กอนี่จ้ะ มันติดพงหญ้า เอาได้ไหม ขางามๆ นี่ค่ะ เห็ดดอกนี่ถ้าหิมะไม่ตกมาถมก็จะมาเก็บได้อีกเด้อจ้ะ เพราะว่าดอกเล็กเขาเยอะอยู่จ้ะ ยายจะไม่เอาไป จะเอาเฉพาะดอกที่ว่าสวยงาม แต่อันนี้จะเอาออกก่อน มันหนาเกิน มันหนา เดี๋ยวกว่าจะมามันก็จะเน่าเสียอย่างเงี้ย เพราะว่าเขาหนาจัดมันก็เน่าเสีย ใหญ่ๆ ทั้งนั้นจ้ะ จ้ะ เยอะมาก อันนู้นเน่าเด้อ เอาไม่ได้ จะคว้าเฉพาะดอกกินได้เด้อ ดูจ้ะ ทั้งนั้น เดี๋ยวพาเดินถอนเอาแต่ดอกใหญ่ๆ เด้อพี่น้องเด้อ มันจะเอาออกจากป่าไม่ไหวจ้ะ นี่จ้ะ เก็บไปเก็บไปหอบออกจากป่าไม่ไหวกัน นี่จ้ะ เยอะมาก มีลูกๆ แซวมาว่า ยายไม่มีคนแย่งนี่ ยายฉายเดี่ยวตลอดจ้ะ ดูเถอะ อุ๊ย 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 ถังจะคว่ำ ดูนู่นน่ะ เป็นป่าเป็นดงเป็นดอนไปหมดนู่น ไปตั้งหลักมาจากทางนู่นเนาะ ดงนู่นก็ซาบลาบอยู่นู่น เก็บแค่ดอนนี่ก็เอาไปไม่ไหวแล้วจ้ะ ก็คงจะกลับบ้านเด้อ เพราะว่า อยู่ในรถก็สองถัง แล้วก็ในถุงอีกสองถุงจ้ะ อุ้ย ขอปุ่มจ้ะ ปุ่มเถอะปะ เนี่ย มาไม่ทันเละหมดอันนั้น ดูรหัส นี่จ้ะ โอ้ สิปลาระยอนเซียเนี่ย เนี่ย เก็บก็ต้องเล็งดีๆ เด้อพี่น้องเด้อ ยายเล็งอย่างดีเลยเด้ นะ อันนี้เน่าก็ไม่เอา อันนี้กลัวเห็ดเมาเขาปนก็ไม่เอาเด้อ เนี่ย ดงข้างหลังนู่นยิ่งแต่เยอะพี่น้องเอ๋ย เห็ดทั้งนั้น จะเอาไปไหวไหมยายเนี่ย เสียงดังแล้วเด้อ หาหมู่แล้วพี่น้อง อันนี้ก็ตะเปาะตะแปะดีแท้นี่ ที่เอานี่ไม่ใช่งกเด้อ อันเขาจะขึ้นราทิ้ง เอาแยกออกจากกันให้เขา สิเต็มตุเลโฮเมตุเลียนติวกะ เอาไว้บางส่วน คนมาทีหลังเขาจะได้เอาจ้ะ หาย้อนเอาแต่ดอกงามๆ ไปกินเด้อพี่น้องเด้อ